今日之念同大家一齐致致做官乞儿懒做官嘅二英小黄人。细个成日听啲叔父讲，俾心机读书啊！如果唔系细个唔读书，大个就做运输噶啦。当你懒到成精嘅时候，又会讲要每日勤勤力力。如果唔系就做官乞儿懒做官噶啦。不过去到仲有半个月就到2023年，反而英小黄人似乎已经将呢两句完美地改写。睇嚟叔父喺新年嗰阵时要重新设想情景啦，例如昔日参报移民就细个有读书都要做运输噶啦，宁做二等公民再勤力都要做乞衣等等。而今日我哋分享嘅呢一个故仔就贴题到好啱，大家喺新年嗰阵时分享俾啲小朋友听啦，等佢哋唔好学呢个二英小黄人咁样，搞到连手足都揶揄佢啊！话说近排有几个儿婴 YouTuber 拍片分享咗个叫做周游曼城嘅 Facebook 专业嘅一个翻工经历贴文，佢一开波就巧威威咁话，终于都翻工啦咁样，话自己去英国唞咗8个月，小偏心声啊，歇就歇啦，扮乜啫？系时候要翻工搵食啦。而佢仲道出5点啊，形容到份工好笋咁样，做完嘢就可以收工，全程靠个 app 就得，而且想几时翻工就几时翻工，好有弹性。话乜份工听落咁似美食熊猫嗱嗱 move 嗰啲兼职咁嘅咧？啊，点知真系，原来佢做亚马逊嘅兼职派货员啊，兼职当长工做。哇，够唔够佢食噶？又话自己又有老婆又有仔女咁，掂唔掂噶？小编就认为梗系唔掂啦。嗱，唔知小编咁谂噶，连小黄人手足啊都系咁谂噶。留言揶揄佢，点解唔正正经经搵份工？仲笑佢做呢啲真系有钱都蚀埋啊！而呢个做兼职派货员嘅二英小黄人就复翻人哋话，每个人嘅家庭状况都唔同，佢又要同屋企人夹时间凑小朋友，仲话自己计过唔使蚀有钱，系话系话。但呢个二英小黄人上一个留言先至话，我冇刻意去计几钱一公里，我部车嘅耗油量加小弟手车2.1英镑每小时。哇，呢个二英小黄人个脑打晒棘咁样，听到小编好混乱啊！哎呀，是但啦，反正人黄脑变残，佢哋开心就好了，唔好学人回流就得噶啦。中意我哋影片嘅朋友，记得留言赞好，分享出去，支持同订阅 HKG 报频道，揿埋呢个小钟仔，咁就唔会错过我哋任何一条新片啊！